హలో గైస్, వెల్కమ్ టు Nikshala.com. జర్మనీలో మాస్టర్స్ చేయాలనుకుంటే అందరు స్టూడెంట్స్ కి వన్ స్టాప్ డెస్టినేషన్. జర్మనీలో మాస్టర్స్ చదువుతున్న తెలుగు స్టూడెంట్స్ అందరి కోసం మేము Nikshala.com ఒక ఫేస్బుక్ గ్రూప్ క్రియేట్ చేశాము. ఈ ఫేస్బుక్ గ్రూప్లో ఇప్పుడు ఆల్రెడీ జర్మనీలో ఉంటూ మాస్టర్స్ చదువుకుంటున్న తెలుగు స్టూడెంట్స్ ఉంటారు. నెక్స్ట్ కమింగ్ ఇయర్స్లో ఇప్పుడు అప్కమింగ్ ఇయర్స్లో జర్మనీకి వెళ్ళి మాస్టర్స్ చదవాలనుకుంటున్న తెలుగు స్టూడెంట్స్ అందరూ ఉంటారు. ఇది మీకు నెట్వర్కింగ్కి చాలా ఉపయోగపడుతుంది ఈ ఫేస్బుక్ గ్రూప్ అనేది. మీరు ఒకవేళ ఏదైనా యూనివర్సిటీ షార్ట్ లిస్టింగ్ ప్రాసెస్లో ఉన్నప్పుడు మీకు కావాల్సిన యూనివర్సిటీ మీరు ఏదైనా యూనివర్సిటీ పిక్ చేసుకుని ఆ యూనివర్సిటీ ఎలా ఉంది అని తెలుసుకోవాలనుకుంటే ఆ యూనివర్సిటీ సీనియర్స్ కూడా ఇదే గ్రూప్లో ఉన్నారంటే వాళ్ళతో మీరు కనెక్ట్ అయ్యి మీ డౌట్స్ క్లియర్ చేసుకోవచ్చు. మీరు అకామిడేషన్ వెతుక్కునేటప్పుడు జర్మనీలో మీకున్న డౌట్స్ కానీ ఏమైనా ఉంటే క్లియర్ చేసుకోవచ్చు. మీకు ఏమైనా టిప్స్ ఆర్ అడ్వైజెస్ కావాలంటే ఈ గ్రూప్లో ఉన్న సీనియర్స్ని మీరు అడగచ్చు. అండ్ మోర్ ఓవర్ మీకు నెట్వర్కింగ్కి చాలా పనికొస్తుంది. నెట్వర్కింగ్ అనేది మీ మాస్టర్స్ జర్నీలోనే వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ ఆస్పెక్ట్స్. దాని మీద మీ ఫ్యూచర్ అనేది కూడా డిపెండ్ అయి ఉంటుంది. సో వీటన్నిటి కోసం అని చెప్పి మేము ఈ ఫేస్బుక్ గ్రూప్ క్రియేట్ చేసాము జర్మనీలో తెలుగు స్టూడెంట్స్ అందరి కోసము. ఈ ఫేస్బుక్ గ్రూప్ లింక్ డిస్క్రిప్షన్లో ఉంటుంది. సో డో నాట్ ఫర్గెట్ టు చెక్ ఇట్ అవుట్. అండ్ ఈ వీడియో జర్మనీలో ఆర్కిటెక్చర్ చదవాలనుకున్న స్టూడెంట్స్ కోసం మా బండిల్స్ ఆల్ ఇన్ వన్ టూల్ కిట్ ప్రోడక్ట్ గురించి. బండిల్స్ ఆల్ ఇన్ వన్ టూల్ కిట్ అనేది మేము Nikshala.com డెవలప్ చేసిన ఒక అద్భుతమైన ప్రోడక్ట్. ఈ ప్రోడక్ట్లో మేము మీకు SOP, LOR టెంప్లెట్, CV టెంప్లెట్, జర్మన్ లాంగ్వేజ్ కోర్స్, జర్మన్ వీసా కవర్ లెటర్ అండ్ యూనివర్సిటీ షార్ట్ లిస్టింగ్ ఎక్సెల్ షీట్ ఫర్ ఆర్కిటెక్చర్ మాస్టర్స్ అవన్నీ మేము మీకు ఒకే ప్రోడక్ట్లో ఇస్తున్నాము ఫర్ 2790 రూపీస్. ఈ ప్రోడక్ట్లో మీ అప్లికేషన్ రెడీ చేసుకోవడానికి మీకు కావాల్సిన అన్ని ప్రోడక్ట్స్ ఉంటాయి, ఎస్పెషల్లీ ఫర్ స్టూడెంట్స్ హు వాంట్ టు పర్సూ దే మాస్టర్స్ ఇన్ ఆర్కిటెక్చర్. సో ఈ ప్రోడక్ట్ మా వెబ్సైట్లో ఎక్కడుంది, దీన్ని మీరు ఎలా పర్చేస్ చేయొచ్చు స్టెప్ బై స్టెప్ చూద్దాము. సో లెట్స్ నాట్ వేస్ట్ ఎనీ మోర్ టైమ్ అండ్ గెట్ ఇన్ టు ద వీడియో. సో గైజ్, మీరు మా ఆర్కిటెక్చర్ ఆల్ ఇన్ వన్ టూల్ కిట్ కొనుక్కోవాలనుకుంటే ఫస్ట్ మీరు మా వెబ్సైట్లోకి వెళ్ళాలి Nikshala.com. మా వెబ్సైట్లోకి వెళ్ళిన తర్వాత మా హోమ్ పేజ్ ఓపెన్ అవుతుంది. అందులో మీరు కిందకి స్క్రోల్ చేసుకుంటూ వస్తే మీకు ఇక్కడ ఎక్స్ప్లోర్ మోర్ అని కనిపిస్తుంది కదా, దాని పక్కన బండిల్స్ అని ఉంది కదా, దాని కింద చెక్అవుట్ మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేయగానే మీ బండిల్స్ ప్రోడక్ట్ పేజ్ ఓపెన్ అవుతుంది. అందులో ఫస్ట్ ఆప్షన్ సెలెక్ట్ డిజైర్డ్ టూల్ కిట్ కింద ఇంజనీరింగ్ మీద సెలెక్ట్ చేయండి. ఆ తర్వాత కింద సెలెక్ట్ డిజైర్డ్ కోర్స్లో లాస్ట్ ఆప్షన్ ఆర్కిటెక్చర్ అని కనిపిస్తుంది కదా, దాని మీద క్లిక్ చేయండి. ఆ తర్వాత మా ఆర్కిటెక్చర్ టూల్ కిట్ ఓపెన్ అవుతుంది. మీరు రీడ్ మోర్ మీద కొడితే మీకు ఈ ప్రోడక్ట్ లో ఏమేమి వస్తున్నాయో మీకు కనిపిస్తుంది. మీకు పర్సనల్ SOP అండ్ LOS, ప్రొఫెషనల్ CV టెంప్లెట్, A1B1 జర్మన్ కోర్స్, యూనివర్సిటీ ఎక్సెల్ షీట్ అండ్ వీసా కవర్ లెటర్ ఇవన్నీ ఓన్లీ ఫర్ 2790 రూపీస్ మాత్రమే వస్తున్నాయి. దాని కింద బై నౌ అని కనిపిస్తుంది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేయగానే మా Nikshala.com చెక్అవుట్ పేజ్ ఓపెన్ అవుతుంది. ఇక్కడ రైట్ సైడ్ లో బిల్ ఉంటుంది, లెఫ్ట్ సైడ్ లో మీరు మీ డీటెయిల్స్ అన్ని ఎంటర్ చేయాలి. నేను ర్యాండమ్ డీటెయిల్స్ ఎంటర్ చేస్తాను, మీరు మాత్రం మీ కరెక్ట్ డీటెయిల్స్ ఎంటర్ చేయండి. ఇలా మీ డీటెయిల్స్ అన్ని ఎంటర్ చేసిన తర్వాత ఇక్కడ ప్లేస్ ఆర్డర్ అండ్ పే అని కనిపిస్తుంది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేయగానే మా పేమెంట్ గేట్వే ఓపెన్ అవుతుంది. ఇక్కడ మీరు మీ పేమెంట్ మెథడ్ చూస్ చేసుకోవచ్చు. మీరు UPI, కార్డ్, నెట్ బ్యాంకింగ్ ఈ మూడిట్లో ఏ ఆప్షన్ యూస్ చేసుకున్నా మీరు పేమెంట్ చేయొచ్చు. మీకు EMI ఆప్షన్ కూడా ఉంది. మీరు అమెజాన్ పే, ఫోన్ పే లాంటి వాలెట్ యూస్ చేస్తే మీకు 40 రూపీస్ దాకా క్యాష్ బ్యాక్ వస్తుంది. అండ్ దిస్ ఇస్ హౌ యూ కెన్ పర్చేస్ అవర్ ఆర్కిటెక్చర్ ఆల్ ఇన్ వన్ టూల్ కిట్ బండిల్. సో దట్స్ ఇట్ ఫర్ ద వీడియో గైస్. ఈ వీడియో మీకు ఎంతో కొంత ఉపయోగపడింది అనుకుంటున్నాను. డో నాట్ ఫర్గెట్ టు చెక్ అవుట్ అవర్ ప్రొడక్ట్స్ ఆన్ Nikshala.com అండ్ డో నాట్ ఫర్గెట్ టు ఫాలో అస్ ఆన్ ఇన్స్టాగ్రామ్. మా ఇన్స్టాగ్రామ్ లింక్ డిస్క్రిప్షన్లో ఉంటుంది, మా ఫేస్బుక్ గ్రూప్ లింక్ డిస్క్రిప్షన్లో ఉంటుంది. డో నాట్ ఫర్గెట్ టు చెక్ ఇట్ అవుట్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ Nikshala.com. So if you like our videos, do like, share and subscribe. Thank you for following Nikshala.com.